拜是毋是攏無咧？欸，是咱去拜拜，咱位這邊。哇，這足濟餅仔呢！媽媽，這足濟餅仔呢！這個這規个攏是餅。這規攏是餅哦。哦，你佮意啥？揣看覓。這邊攏是菜，水果。水果你欲愛啥物種？來。火龍果阮兜有啊呢。火龍果咱兜有哦。咱買櫻桃。欲買櫻桃哦。櫻桃佇櫻桃佇遮，這是櫻桃嗎？哎，櫻桃是對。好，我買櫻桃。擺也好吼。嗯。猴頭果。猴頭果哦。咱買兩粒。猴頭果買兩粒無？哦，好。阿媽，阮兜有絲瓜嗎？阮兜咱敢無啊，無絲瓜咧。咱買這種的，咱買這種。好，買這種絲瓜。絲瓜。柑仔蜜阮兜有啊呢。柑仔蜜咱兜有啊，吼。好，柑仔蜜咱兜有，咱就莫買囥咧，好無？柑仔蜜囥佇。囥佇遮。啊，這是啥？你知無？藍莓。藍莓哦。藍莓阮兜無，好，佇遮。佇遮。木瓜。木瓜哦，木瓜咱兜無哦。嗯。啊，敢有想欲買一粒？好，一粒。啊，毋過彼綴袂落啊，欲按怎咧？敢會使？會使共綴落會變去袂？啊，是這你摸咧？哦，這是我摸咧哦，哦好。你摸咧？哦好，我摸咧。啊，閣去看彼爿有無？有別種無？好，有蘋果。有蘋果哦。摕好，毋好落去哦。阮兜，你昨毋是有寫嗎？昨我有寫著啊，但是食完啊啦。無要緊，買一粒。芭樂，咱買兩粒吧。敢有想欲買這檸檬哦？檸檬，檸檬傷酸，我毋敢食。高麗菜呢？高麗菜啊，毋過咱的哪綴袂落啊，欲按怎咧？啊是一包這。彼啥物？啊是。番薯哦。好啊。好啊。我欲去算數。你欲去算數？我欲去算數。咱今仔欲有青草無？欲予媽媽食，嗯，按呢阮就阮兜就有足濟好食的。阮欲傷濟啊，阮綴袂落，需要茶啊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 。哥哥按呢總共偌濟錢咧？1143塊，好行，攏買好啊，來轉。做伙講台語。猴頭果，猴頭果，櫻桃，櫻桃，絲瓜，絲瓜，你摸咧，你摸咧。